พระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์ตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรม พระสงฆ์ตังหลาย ครูบาอาจ๋ารย์ ตี้มีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเก๊ากับผม ขอถวายความเคารพ แสดงความนับถือ มา ณ โอกาสนี้จุต๋นจุองค์ ขออนุโมทนากับสถานีวิทยุทุกคลื่นทุกตี้ทุกแห่ง ตี้ฮับสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน บ่ว่าไก๋ว่าใก้ อยู่ตี้ไหนก็ฮับฟังได้ ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกเตื้อก็เกียมตั๋วลุกมาได้แล้วเน่อ เกียมตั๋วลุกมาได้แล้ว หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้ เป๋นเจ๊าของวันก๋าน วันอังคารตี้ 8 เดือนกรกฎาคม พุทธศักราช 2568 วันนี้เป๋นวันเดือน 10 เหนือ ออก 13 ค่ำ เดือน 10 เหนือออก 13 ค่ำ พร่ำว่า เป๋นวันอังคาร มาปะมาปบกั๋นในรายก๋านเสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณภาคพิเศษวันนี้ต๋ามปกติญาติโยมจะได้ฟังท่านอาจ๋ารย์สาธิต ธีระปัญโญ สถาบันธรรมาภิวัฒน์ อำเภอแม่เมาะ จังหวัดลำปาง ทุกวันอังคาร เวลาตี 5 เถิง 7 โมง แต่ว่าเนื่องจากใก้ก๋านทำบุญถวายเตียนของขึ้นสีขาว อาตมาภาพก็ขอเวลาของท่านสาธิต ช่วงแรก 1 ชั่วโมง แล้วก็ตั้งแต่นี้ไปจ๋นเถิงวันตี้ 20 ก็คงจะได้ขอเวลากับท่านพระคุณเจ้าครูบาอาจ๋ารย์ ถ้าอาตมาภาพปอตี้จะมีเวลา ก็จะมาอู้จ๋าพบปะศรัทธาญาติโยมในช่วงเจ๊า เวลาตี 5 เถิงเวลา 6 โมง ก็เนื่องจากว่าจะต้องอู้แจ้งบอกข่าวหื้อศรัทธาญาติโยม หลายผู้หลายท่านก็จ๋ำสับสน ระหว่างวันตี้ 20 กับวันตี้ 13 ตี้จริงตั๋วเลขมันก็ตึงเหมือนกั๋นอยู่แล้ว แต่ว่าโดยฟังบ่ชัดเจนแล้วก็คนเฒ่าจ๋ำวันเวลาผิด ถ้าเป๋นตั๋วเลขมอกวันตี้ 11 21 17 อี้ก็ยังจ๋ำผิดอยู่นะ แต่อันนี้ 20 กับ 13 นี่มันคนละอย่างเลย ถ้าบอกว่าวันตี้ 11 เน่อ วันตี้ 17 เน่อ 21 เน่อ มันเอ็ดเอ็ด นี่มันจั่งจ๋ำผิด ก็หื้อฟังรายก๋านแล้วก็เขียนไว้ เฮาจะได้บ่สับสน อาตมาก็จะอู้เถิงสิ่งตี้จะทำ จะมี จะเกิดขึ้นในเดือนกรกฎาคมนี้เหียก่อน ส่วนเดือนสิงหานี่ก็บ่อู้เตื้อ เพราะว่าศรัทธาก็จะจ๋ำผิด ก๋านไปตานเตียนก็คือไปวันตี้ 20 กรกฎาคม ไปตานในพื้นตี้อำเภอสะเมิง รวมกั๋นตี้วัดสะเมิงใต้ รวมกั๋นตี้วัดสะเมิงใต้ ร่วมบุญกั๋น ตั้งแต่เวลา 10 โมง ก็คือไปเถิงปู๊น ใผไปเถิง 8 โมงก็ตึงบ่ว่าหยัง ไปเถิงก่อน 9 โมงก็ตึงบ่เป๋นหยัง แต่ว่าภาพรวม โดยส่วนรวม โดยหมู่หลาย ก็หื้อไปเถิงหั้น 10 โมง บ่ได้นัดรวมตั๋วกั๋นตี้ไหน ต่างคนต่างไปเน่อ ใผจะออกเจ๊าออกขวาย ก็สุดแล้วแต่ เพราะว่าแต่ละพื้นตี้นี่มีระยะตางบ่เต้ากั๋น พ่องก็เมืองฝาง พ่องก็เวียงป่าเป้า พ่องก็เมืองลี้ พ่องก็ละปูนเนี่ย ระยะบ่เต้ากั๋น ฉะนั้นก็หื้อคำนวณ บอกหื้อคนขับคำนวณว่าไปเถิงสะเมิงบ่เกิน 10 โมงนี่ เฮาควรออกกี่โมง นี่ ถ้าจะมาถามอาตมานี่บ่ฮู้เรื่อง ท่านพระครูออกกี่โมง อาตมาออกดอยหล่อ ออกปากตางเจริญนี่ก็ 7 โมงอะกะ เนี่ย แต่ถ้าญาติโยมเอา 7 โมงตี้เมืองฝาง 7 โมงตี้เวียงป่าเป้านี่ก็ไปตันเปิ้นฮู้ เนี่ย มันเป๋นอย่างอี้ ฉะนั้นก็หื้อฮับทราบกั๋นต๋ามนี้ ห่อข้าวไปตวย เฮาจะไปหวังน้ำห้วยน้า บางทีมันลำบาก อาหารบ่เพียงพอ เฮาห่อข้าวไปแน่นอนดี เถิงเวลาก็เตกิ๋น มันเป๋นของเฮาแล้วลอ ห่อข้าวนี่ เอาไปกิ๋นไปสู่กั๋น ส่วนใผตี้จะไปถวายภัตตาหารเพลพระคุณเจ้าก็ยินดี อันนี้ในวันตี้ 20 นะ โครงก๋านตานเตียนเครือข่ายคลื่นสีขาวเฮา ไป ตานตี้อำเภอสะเมิง วันอาทิตย์ตี้ 20 กรกฎาคม ได้อู้ได้กล่าวอย่างอี้ก็คงจะชัดเจนดีแล้ว ส่วนเมืองกาญ กาญจนบุรีนี่ เดือนสิงหาปู๊นก่อน เดือนสิงหาวันตี้ 13 14 15 สิงหาคม รายละเอียดก้อยมาอู้หลังวันตี้ 20 ก็บ่อั้นคนเฒ่าจะงง คนเฒ่าจะสับสน ถ้าเฮาไปอู้รายละเอียดวันตี้ 13 14 15 สิงหา บอกว่าไปปะกั๋นตี้ตากปู๊นเน่อ อย่าโห ก็ไปตานสะเมิง ไปปะกั๋นอย่างตากปู๊นอี้หาเมาะ มีเหมือนกั๋นนะ ศรัทธาญาติโยม ก็โทรศัพท์มาถามอย่างอุตลุดเหมือนกั๋น เพราะว่าเปิ้นงงเนาะ บ่ว่ากั๋น รายละเอียดก้อยไปอู้กั๋นหลังวันตี้ 20 ก็หนทีอาตมาภาพก็ว่าจะไปสำรวจเส้นทางก่อนเข้าพรรษาอี้นะ ไปสักวันตี้ 4 ตี้ 5 ตี้ 6 นี่ วันนี้ก็ปิ๊กมาแล้วกะ ถ้าว่าไปต๋ามโครงก๋านน่ะ ไปสำรวจเส้นทางตี้เมืองกาญ แล้วก็เอารายละเอียดมาอู้ในวันตี้ 20 เป๋นต้นไป เออ มันเป๋นไปอย่างอั้นสักกำ คนขับรถก็ซ้ำมาเสียชีวิตเหีย ก็เลยบ่ได้ไป ติดขัดหลายอย่าง ต้องไปงานศพ ต้องไปประชุม โอ้ มันสะปะหลายอย่างนะ ก็ประชุมเพลิงตะวาไปแล้ว คนขับรถ โชเฟอร์ สารถี ก็ช่วงนี้ก็ขาดตี๋นขาดมือไปเนาะ ศรัทธาญาติโยมบ่ได้สะดวกละตี้จะไปไหน ก็ติดขัดหน้อยสำหรับคนขับรถ สำคัญเหมือนกั๋นนะ คนขับรถตุ๊เจ้านี่ เอาละ ศรัทธาญาติโยมตังหลาย มาปะกั๋นแล้ว ก้าเฮามาอู้เกริ่นนำรายก๋านก็ปาเข้าไปเกือบเกิ่งชั่วโมงละ 5 โมง 25 เหลือเวลาแถมเกิ่งชั่วโมงก็จะนำธรรมะมาหื้อศรัทธา วันพูกก็จะมาต่อแถม เรื่องนี้ยาวพอสมควร เมณฑกะเศรษฐีนี่นะ ศรัทธาญาติโยม ก็ม่วนไปม่วนไปเนาะ ตะวานี่ โอ้ ม่วนอยู่ เศรษฐีกับครอบครัว มีอาหารมื้อสุดท้าย ตะวานี่ วันนี้พระเปิ้นมาโปรด จะทำบุญกา จะเก็บไว้กิ๋นกา อย่างใดก็ฟังกั๋น ศรัทธาญาติโยม เหล็กกล้ากว่าจะเป๋นเหล็กขึ้นมาได้ ต้องทนต่อเต๋าหลอมตี้มีความฮ้อนสูง แล้วก็โดนตี๋แล้วตี๋แถม จากเหล็กเป๋นแท่ง ตี๋เอาจ๋นแบน ตี๋เอาจ๋นเรียบเป๋นมีด แล้วก็ตกแต่งหื้อได้รูปทรงต๋ามตี้เหมาะสมตี้ต้องก๋าน เหล็กกล้าตี๋เป๋นมีด เป๋นอาวุธกู้มือของขุนศึก คนเฮาก็เหมือนเดียวกั๋นญาติโยม ถ้าต้องก๋านความสำเร็จ ก็บ่ต้องกั๋วลำบาก ต้องเกียมตั๋วเกียมใจ๋พร้อมตี้จะปะกับเหตุก๋ารณ์ ปะกับอุปสรรคปัญหา บ่ว่าจะดีกาฮ้าย โดยเมื่อตั้งใจ๋ตี้จะทำดี ทำอันใด ทำสิ่งใดตี้เป๋นคุณงามความดี ก็หื้อทำสำเร็จ แล้วก็ทำหื้อดีตี้สุด จะได้เป๋นผลสำเร็จของชีวิต บุญบารมีก็จะติดตั๋วไป เพราะเมื่อเฮามีความตั้งใจ๋ มีความปรารถนา เฮาก็จะต้องทุ่มเทชีวิตจิตใจ๋ ฮู้จักใจ๊เวลาใจ๊โอกาสกับตั๋วเก่า ในก๋านตี้จะมาประพฤติปฏิบัติ ก๋านตี้เฮาตังหลายจะทำบุญหื้อตาน โดยเฉพาะช่วงใก้เข้าพรรษา เหลือเวลาแถมวันเดียว วันพูกวันห่อละ วันพูกวันดา วันโกน วันตี้ 10 ก็เข้าพรรษา ศรัทธาญาติโยม ก๋านทำบุญหื้อตาน บ่ใจ้เป๋นสิ่งตี้ทำกั๋นได้ง่ายๆ มันต้องมีองค์ประกอบหลายอย่าง โอกาสเวลา ใจ๋พร้อม เริ่มต้นจากใจ๋พร้อม พร้อมตี้จะสลัดความตระหนี่ออกจากใจ๋ เฮาจะต้องชนะความโลภ ความตระหนี่ตี้มันเป๋นยางเหนียว ติดอยู่ในใจ๋เฮาเหียก่อน นักปราชญ์บัณฑิตผู้ฮู้ เปิ้นอู้เถิงตาน เปิ้นอู้เถิงตานมาเทียบกับก๋านฮบ ปอๆ กั๋น คล้ายๆ กั๋น นักรบแม้จะมีก๋ำลังพลน้อย ถ้าว่าทุ่มเทชีวิตจิตใจ๋ ใจ๊วิธีก๋าน ใจ๊สติปัญญาแก้ไขอย่างชำนาญในก๋านยุทธ ก็สามารถมีชัยต่อข้าศึกได้ เจตนา ครัวกิ๋นครัวตานตี้เฮาเยียะเฮาทำก็เหมือนเดียวกั๋น วันพูกเป๋นวันห่อวันดา เจตนาดี ก็ได้บุญตั้งแต่เฮาไปกาด ได้บุญตั้งแต่เฮาเอาเคียวไปเกาะต๋อง มาแป๋งข้าวต้มขนม ได้บุญตั้งแต่เฮาลุกนึ่งข้าวเป่าไฟ เฮาก็มีชัยชนะ คือขจัดความง่วงเหงาหาวนอน ทำด้วยความปื้ม นะ อันเนี้ยชนะกิเลส เพราะวัตถุประสงค์ในก๋านทำเปื้อชนะความตระหนี่ตี้มีในตั๋วเฮาโล ชนะตั๋วเอง บ่ใจ้ไปชนะคนอื่น ตี้เฮาตานนี่นะ เฮาต้องเข้าใจ๋ดีๆ ย้อนมาผ่อตั๋วเก่าดีๆ ว่าตี้เฮาสละ เฮาตานเนี่ย เฮาชนะอะหยัง บ่ใจ้ตานเปื้อเอาชนะคนอื่น เหนือคนอื่น อย่างอี้ผิด ผิดเจตนา เฮาจะต้องตานเปื้อชนะตั๋วเอง บัณฑิตนักปราชญ์ตังหลายเปิ้นหันประโยชน์ บ่ใจ้เพียงเฉพาะโลกนี้ เปิ้นหวังไปเถิงภพหน้าปู้น คุณงามความดีนี่นะ ญาติโยม เปิ้นก็เลยสามารถสละ นะ ส่วนผู้ตี้บ่เข้าใจ๋ คนตี้บ่ฮู้ แม้จะมีทรัพย์สินเงินทองมากมายก่ายก๋อง ก็ถูกความตระหนี่ครอบงำ มีความโลภอยู่ในขันธสันดาน บ่สามารถหื้อตานได้ ในตี้สุดก็จากโลกนี้ไปอย่างเปล่าเปลี่ยว ไปตั๋วคนเดียว บ่มีบุญกุศลอะหยังติด ละสมบัติเอาไว้ประดับโลก ถ้าคนตังหลังมีคุณธรรมก็ดีไป ถ้าคนตังหลังบ่มีคุณธรรมก็ลู่กั๋น เถิงขั้นปี้น้องจะต้องมาฟ้องร้องกั๋น เป๋นมรดกเลือด ปี้น้องบ่ถูกกั๋น เนี่ย ศรัทธาญาติโยม นักปราชญ์บัณฑิตผู้ฮู้เปิ้นสรรเสริญไว้ว่า ทักษิณาตานตี้บุคคลหื้อจากของเล็กน้อย ก็นับว่าเสมอด้วยก๋านตานหื้อจ๋ำนวนปัน วัตถุสิ่งของแม้เพียงเล็กน้อย ก็ตัดขาดออกจากใจ๋ พร้อมกับใจ๋กว้างใหญ่ ย่อมสามารถส่งผลหื้อได้สมบัติใหญ่ เหมือนดังต้านเมณฑกะเศรษฐี ตี้จะเล่าต่อในเจ๊าตะวา เจ๊านี้ ก็จะท้าวความเหียก่อน ท้าวความตะวาเมื่อเจ๊า ต้านเศรษฐีกับครอบครัวตี้ประสบกับความหิวอย่างสาหัส เพราะว่าเกิดภัยพิบัติ เป๋นภัยแล้ง ภัยแล้งลากยาวไปเกือบปี๋ จะข้ามปี๋ละ ภรรยาก็เก็บข้าวไว้ต๋ามตี้เศรษฐีสั่ง เอาฝังดินไว้พ่อง เอาแตว แตว แตวสูนขี้ดิน เอาข้าวนั่นน่ะ ข้าวเปือกนี่นะ สูนกับดินมาตาตี้ฝาด้าบ้าน เอามาตาฝาผนัง เอามาบุ เถิงเวลาก็เอามาแตวน้ำ แล้วก็เอามาต๋ำเป๋นข้าวสาร เอามาหุงกิ๋น มื้อนี้เป๋นมื้อสุดท้าย เปื้อจะยื้อชีวิตของคนในครอบครัวยืดออกไป บริวารคนใจ๊ก็บ่ได้อยู่ตวยละ เพราะว่าต่างคนก็ต่างหนีภัยแล้งไปอยู่ตี้เมืองอื่น ขณะตี้ก่ำลังจะรับประทานอาหารเจ๊านั้น พระปัจเจกพุทธเจ้าเปิ้นเสด็จมาบิณฑบาตตี้หน้าบ้านพอดี หลังจากตี้ต้านพระปัจเจกพุทธเจ้าได้เข้านิโรธสมาบัติอยู่ 7 วัน ซึ่งต๋ามธรรมดาของพระปัจเจกพุทธเจ้าตี้เข้านิโรธสมาบัติ 7 วันนี่ เปิ้นก็บ่ฉันอะหยังละนะ อธิษฐานบ่ฉันอะหยัง เมื่อออกจากนิโรธสมาบัติ ก็มีความหิวกระหาย แต่ต้านสามารถยับยั้งไว้โดยอำนาจของสมาบัติ อำนาจของก๋านปฏิบัติ แต่ถ้าบ่ได้ฉันในวันตี้ 7 ก็จะต้องนิพพาน ก็จะต้องเสียชีวิตดับขันธ์ เพราะว่าขันธ์ห้าเนี่ยบ่สามารถจะทนอยู่ได้ต่อไป ต้านเศรษฐีเมื่อได้หันพระปัจเจกพุทธเจ้า โอ้ พระมาโปรด ก็เกิดมีใจ๋เลื่อมใส พิจารณาสอนตั๋วเก่าว่า เออ เฮาต้องประสบกับภัยแล้งขนาดนี้ เพราะว่าเฮาบ่ได้หื้อตานเมื่อก๋านก่อน อาหารมื้อนี้ฮักษาเฮายังอัตภาพเฮาได้เพียงวันเดียวเต้าอั้น ส่วนภัตตาหารตี้เฮาจักได้ถวายแก่พระปัจเจกพุทธเจ้า จะนำประโยชน์เกื้อกูลแก่เฮาไปภพหน้าหลายโกฏิหลายกัป เฮาจะบ่หันแก่ประโยชน์ส่วนต๋นเพียงจาตินี้ ด้วยจิตเลื่อมใสตี้จะได้ถวายอาหารมื้อสุดท้ายแก่พระปัจเจกพุทธเจ้า ขอหื้อภพนี้ จาตินี้เป๋นจาติสุดท้ายตี้เฮาจะอดอยากเต๊อะ จาติหน้าอย่าได้อดอยาก เมื่อตัดสินใจ๋เด็ดขาดแล้ว ก็ตกลงกั๋นในครอบครัวนำภัตตาหารนี้ออกมาตาน เดินเข้าไปหาพระปัจเจกพุทธเจ้ากราบนิมนต์เปิ้นเข้าบ้าน เมื่อต้านเข้าบ้าน ต้านนั่งบนอาสนะ เศรษฐีก็ก้อยๆ เกลี่ยๆ ภัตตาหารในจานลงในบาตร เมื่อข้าวเหลือเกิ่งนึ่ง พระปัจเจกพุทธเจ้าก็เอามือปิดปากบาตร เศรษฐีก็อยากจะได้บุญใหญ่ กราบเรียนพระปัจเจกพุทธเจ้าว่า ท่านพระคุณเจ้าผู้เจริญ ภัตตาหารนี้เพียงพอเฉพาะคนคนเดียว ขอท่านอย่ากึ๊ดอื่น อย่าคิดอื่น ท่านอย่าสงเคราะห์ผมเพียงโลกนี้ ผมใค่จะถวายบ่หื้อมีส่วนเหลือ จะตานหมด แต่ว่าพระปัจเจกพุทธเจ้า หันข้าวลงบาตรได้เกิ่งนึ่งแล้ว ตี้เหลืออยู่ภาชนะ ก็เฮ่งเอามือปิดฝาบาตร เปื้อจะหื้อต้านเศรษฐีตานได้เกิ่งเดียวก็ปอ เมื่ออาหารมื้อสุดท้ายตานด้วยใจ๋เลื่อมใส ปรารถนาแฮงกล้า ปรารถนาว่า เออ ข้าแด่พระคุณเจ้าผู้เจริญ ตั๋วข้าพเจ้านี่ได้ประสบกับปัญหาภัยพิบัติภัยแล้ง ในตี้ตี้ข้าพเจ้าเกิดนี่ ก็ขออย่าได้ปะแถมเลย ตั้งแต่บัดนี้เป๋นต้นไป ข้าพเจ้าพึงสามารถเปื้อจะหื้อตานแก่คนตังหลายทั่วเมือง บ่าเดี่ยวนี้ ข้าพเจ้าจุดประสงค์อยากจะเลี้ยงคนก็บ่มีอะหยังมาเลี้ยงคนได้ ในขณะตี้ข้าพเจ้าหื้อคนใจ๊ เอาเข้าในยุ้งฉาง ในหลองข้าว 1,250 หลัง ก็เอามาหุงมาต้มจ๋นเสี้ยงหมดนะ ข้าพเจ้าได้ทำจ๋นเต๋มตี้นะ ขอหื้อก๋านหื้อตานข้าพเจ้าในครั้งนี้ ตึงหมดตึงมวลนี้ จงเป๋นไปเปื้อประโยชน์ในภายภาคหน้า แล้วก็คนตังหลาย ตี้เกยเป๋นบริวาร เป๋นข้าทาส เป๋นคนในครอบครัว เป๋นภรรยา เป๋นบุตร เป๋นสะใภ้ เป๋นลูกใป๊ ขอหื้อเกิดในตี้ตี้ข้าพเจ้าได้เกิดตวย ภรรยาของท่านเศรษฐีกึ๊ดว่า เมื่อสามีของเฮาบ่ได้รับประทาน เฮาก็บ่อาจจะรับประทานได้ ก็เลยถวายส่วนของตั๋วเองหื้อกับพระปัจเจกพุทธเจ้า แล้วตั้งความปรารถนาว่า ข้าแด่ท่านผู้เจริญ ตั้งแต่บัดนี้เป๋นต้นไป ขออย่าหื้อดิฉันประสบภัยพิบัติปานนี้ อันนึ่ง เมื่อดิฉันวางถาดไว้ตังหน้า หื้ออาหารตังหลายแก่จาวชมพูทวีป ตราบใดตี้ดิฉันยังบ่ลุกขึ้น ขอภัตตาหารตี้ดิฉันตักแล้วจงเต๋มบริบูรณ์ กี่ภพกี่จาติหื้อมีเต๋มบริบูรณ์ ท่านผู้นี้จงเป๋นสามี ผู้นี้จงเป๋นลูก ผู้นี้จงเป๋นสะใภ้ และผู้นี้จงเป๋นทาสของดิฉันในภพจาติต่อไป ลูกบ่าวเศรษฐีก็ว่าอย่างเอี้ย ลูกใป๊เศรษฐีก็ว่าอย่างเอี้ย แม้แต่ข้าทาสก็มีใจ๋ใหญ่ยอมอดเหมือนกับนาย ทาสเหลือคนเดียวโล ศรัทธาญาติโยม ก็อธิษฐานอย่างเดียวกั๋น เมื่อข้าพเจ้าไถนา ขอหื้อสามารถไถนาได้โวย เนี่ย คือได้ฮอยเจ็ดฮอย ไถเตื้อเดียวเนี่ยเป๋นฮอยไปเจ็ดฮอย นี่ศรัทธาญาติโยม อันตี้จริงด้วยผลก๋านตานครั้งนี้ ถ้าหากนายปุณณะจะปรารถนาต๋ำแหน่งเศรษฐีก็สามารถปรารถนาได้ แต่เนื่องจากความฮักเจ้านาย นายปุณณะตี้ขี้ไถเป๋นคำน่ะ ตี้เกยเล่าหื้อฟัง ก็มาเป๋นทาสของเมนติกะนี่น่ะ ญาติโยม แต่ละจาติเกี่ยวพันกั๋น เนี่ย ปรารถนาก็ตึงได้ แต่ว่าขอเป๋นคนฮับใจ๊ต้านเมนตกะเศรษฐี เมื่อทุกคนอธิษฐานพร้อมแล้ว พระปัจเจกพุทธเจ้าก็อนุโมทนาในก๋านตัดสินใจ๋อย่างเด็ดเดี่ยวของทุกคน นะ เมื่อท่านได้ฉลองศรัทธาฉันแล้วก็กลับไป โดยตี้ดลบันดาลหื้อทุกคนได้หันว่าท่านเหาะกลับไปตี้ภูเขาคันธมาศ แล้วก็จัดแบ่งหื้อกับพระปัจเจกพุทธเจ้าตี้อยู่ตี้นั่นแถม 500 ต๋น โดยอานุภาพของพระปัจเจกพุทธเจ้าสามารถแบ่งอาหารถวายพระปัจเจกพุทธเจ้าทั้งหมดครบเลย 500 องค์ เศรษฐีครอบครัวได้หันอย่างอั้นก็ยิ่งปีติใจ๋ นี่ศรัทธาญาติโยม เกิดความปีติในใจ๋อย่างยิ่ง ท่านผู้ฟังตังหลาย ก๋านดำเนินชีวิตอยู่ในสังคมปัจจุบันนี้ มันเต๋มไปด้วยความหีบฮ้อน หีบเฮ่ง สับสนวุ่นวาย ก็เลยมีความจ๋ำเป๋นตี้เฮาจะต้องมีสติ ตั้งอยู่ในความประมาทในก๋านดำเนินชีวิต หื้อเฮามีความสุข ก๋านดำเนินชีวิตตั้งอยู่ในความประมาทมีสติ จัดเป๋นศิลปะอย่างนึ่งในก๋านดำเนินชีวิตหื้อมีความสุข เป๋นสิ่งตี้เฮาตังหลายกู้คนปรารถนา นะ เป๋นสิ่งตี้เฮาทำหื้อเกิดขึ้นได้ง่าย เพียงแต่เฮาทำใจ๋หื้อหยุดนิ่ง เจ๊ามา ตื่นเจ๊ามา อย่างศรัทธาญาติโยมเขาลุกมาเมื่อเจ๊าเนี่ย ตั้งอกตั้งใจ๋ประพฤติปฏิบัติ สูบลมหายใจ๋เข้าลึกๆ หายใจ๋เข้ายาว หายใจ๋ออกยาว พิจารณาอารมณ์เฮาก็ สบาย นี่ ศรัทธาญาติโยม ต้านเมณฑกะเศรษฐี เป๋นผู้ตี้หื้อตานด้วยใจ๋ตี้เด็ดเดี่ยว เนี่ย ทายกก่อนหื้อตานเป๋นผู้ดีใจ๋ ก๋ำลังตาน จิตใจ๋เลื่อมใส ตานไปแล้วปลาบปลื้ม ส่วนปฏิคาหก ฮับมาแล้ว นั่นคือพระเปจจพระพุทธเจ้า เป๋นผู้ตี้บริสุทธิ์ ต้านเป๋นผู้ตี้ปราศจากราคะโทสะโมหะ โดยเฉพาะต้านก๋ำลังออกจากนิโรธสมาบัติ บุญเกิดขึ้นหันตันต๋า อสงไขยอัปปมาณัง เนี่ย เป๋นห้วงแห่งบุญ ฉะนั้นเมื่อต้านเศรษฐีครอบครัวได้ทำบุญ ผลบุญอัศจรรย์เกิดขึ้นกับต้าน ต้านบ่ฮู้ว่าบุญเกิดขึ้นเป๋นรูปธรรมอย่างใด เถิงอย่างใดก็ปีติใจ๋ได้ถวายตาน ฉะนั้นเมื่อเตี้ยงวันล่วงเลยไป ต้านเศรษฐีก็ยังบ่ได้รับประทานอาหาร เลยเวลาเตี้ยงไปละ ถูกความหิวครอบงำนักเข้านักเข้าก็นอนบ่หลับ ฝ่ายภรรยาก็ล้างหม้อข้าว ปิดฝาไว้ในครัว ตกยามเย็น เนี่ย บ่ากองเศรษฐีออกจากตี้พักก็ถามว่า น้อง อ้ายหิวเน่อ ข้าวตี้ติดหม้อยังมีอยู่ก่อ ข้าวตัง ข้าวเวลาเปิ้นหุงเนี่ย เมือกข้าวก็ดี ข้าวตี้มันเป๋นเม็ด เอาออกไปแล้วเหลือเมือกข้าว เหลือข้าวแหลวๆ มันก็จะติดต๋ามข้างหม้อนี่ เปิ้นฮ้องว่าข้าวตัง น้อง หิว อ้ายหิว ข้าวติดเต๋มฝา เต๋มข้างหม้อ เป๋นข้าวตัง ยังปอมีก่อ ทั้งๆ ตี้ภรรยาก็ก๋ำลังล้างหม้อมากับมือ ล้างหมดแล้ว แต่เปื้อความมั่นใจ๋ เปื้อความสบายใจ๋ ก็จ๋ำเป๋นต้องลุกเข้าไปในครัว ไปเอาหม้อ เอามาหื้อเศรษฐีผ่อ เปิดผ่อ ในขณะนั้น ท่านผู้ฟังญาติโยม เมื่อเดินไปเถิงโฮงครัว ฝาหม้อก็ถูกข้าวสวย ขาวเหมือนดอกมะลิ นะ งอก ข้าวนั้นน่ะ พุนขึ้นมา ล้นออกปากหม้อ ข้าวนี่น่ะ หุงเรียบร้อย นุ่ม หอมกรุ่น เหลืองก็มี ขาวก็มี เมื่อภรรยาหันอย่างอั้นก็ โอ้ เกิดปีติ ขนลุกขนสั่น บอกหื้อสามีมาผ่อ บ่อยากเจื้อในสายต๋าตั๋วเอง นึกว่าตั๋วเก่าหิวข้าวต๋าลาย ฮ้องเศรษฐีผู้เป๋นสามีมาดู แล้วก็อุทานด้วยความเบิกบานใจ๋ว่า โอ้ บุญตี้ได้ทำ จื้อว่าตานควรหื้อ จากนั้นผู้เป๋นภรรยาก็จัดอาหารหื้อทุกคนได้รับประทานด้วยความปีติเบิกบานใจ๋ แล้วตี้น่าอัศจรรย์ยิ่งไปกว่านั้น ตักข้าวออกอย่างใด ข้าวนั้นมันบ่พร่องลง มันบ่ลดลงเลยศรัทธา ยังคงเต๋มหม้ออยู่เหมือนเดิม หุนขึ้นมาแถม วันนั้นหลองข้าวตึงปันกั๋วหลัง ตี้เกยว่างเปล่าไปด้วยข้าวเปลือก ว่างเปล่าไปด้วยพืชพัณฑ์ธัญญาหาร โอ้ ก็มาเต๋มหลองข้าว ฝนเริ่มตกลงมา สร้างความชุ่มฉ่ำหื้อจาวบ้านจาวเมือง จาวบ้านจาวเมืองเมื่อฮู้ข่าวว่าฝนตกลงมาแล้วก็หลั่งไหลกั๋นมาฮับเอาข้าวตี้เศรษฐีแจก เขาตังหลายตึงหมดได้กิ๋นได้อยู่อาศัยบุญเศรษฐี ก็เลยดำรงชีวิตอย่างมีความสุข ฝ่ายเศรษฐีกับครอบครัว เมื่อทำบุญตลอดชีวิตแล้ว ก็ปากั๋นไปเกิดในเทวโลก อยู่ในระหว่างเทวโลกกับมนุษย์โลกเต้าอั้น บ่ได้ตกอบายเลย มาเถิงสมัยพระสัมมาสัมพุทธเจ้าของเฮา จื้อว่าสมณโคดมนี้ ต้านเมณฑกะเศรษฐีก็มาเกิดในตระกูลเศรษฐี อยู่ในเมืองภัททิยนคร ผู้เป๋นภรรยาก็เกิดในตระกูลเศรษฐีเหมือนกั๋น ก็เจริญใหญ่ วัยใหญ่มาก็ได้แต่งงานกั๋น แยกครอบครัวออกจากป้อแม่บ้านเก่า สร้างบ้านอยู่ตี้แหมต่างหาก แปะวิเศษตี้อู้เท้าความหื้อญาติโยมตังหลาย อู้ตั้งแต่ต้นเรื่อง เนี่ย ท่านผู้ฟัง แปะก็มาดันขี้ดินหลังบ้านหั้นนะ เกิดทรัพย์สมบัติขึ้นมา ต่อมาวันนึ่งต้านเศรษฐีอยากจะทดลองบุญของตั๋วเก่า ก็เลย จัดก๋านขนเอาข้าวตี้ในยุ้งฉางในหลองข้าวตึงปันกว่าหลัง เอาออกไป แล้วก็ทำก๋านชำระล้าง ส่วนตั๋วเองก็ชำระร่างก๋าย แล้วก็ไปนั่งตี้ประตู๋ ประตู๋หลองข้าว แหงนผ่อบนอากาศ นะ หลองข้าวยุ้งฉางตึงหมดก็เต๋มไปด้วยข้าว โอ้ เศรษฐีก็ได้บอกบุญหื้อคนมา มาฮับเอาแจกไปแถม จะทดลองบุญตั๋วเอง ผู้เป๋นภรรยาของต้านเศรษฐีก็เริ่มต้นด้วยก๋านหื้อคนตวงข้าวสารนำไปหุงเพียงหม้อเดียว แล้วก็ถือเดินออกไปนั่งตี้ซุ้มประตู๋ เอาทัพพีตักประกาศแจก ใผใค่ได้ข้าวสุกข้าวหุงอุ่นๆ หอมๆ มาเอาต๋ามชอบใจ๋ จากนั้นเธอก็ตักข้าว บางคนก็เอาหม้อ บางคนก็เอากระสอบมาใส่ ก็ตักจ๋นเต๋ม แต่ละคน แต่ละคนทยอยกั๋นมาขอ เมื่อนางผู้เป๋นภรรยาเศรษฐีหื้อตานอยู่หั้นตลอดทั้งวัน ข้าวตี้มีอยู่ก็บ่ได้พร่องเลย นะ โดยความตี้นางก๋ำหม้อด้วยมือซ้าย มือขวาก๋ำปากก๋ำทัพพี ถวายตานเต๋มบาตรของพระสงฆ์ในสมัยนั้น นะ ก็ทำหื้อลักษณะอันดีตี้เป๋นบุญเกิดขึ้น เต๋มฝ่ามือข้างซ้าย ปทุมลักษณะ จันทลักษณะเกิดเต๋มฝ่ามือข้างขวา แม้แต่ฝ่าเท้าด้านซ้ายของเธอก็เต๋มไปด้วยก๋านเกิดปทุมลักษณะ ฝ่าเท้าด้านขวาของเธอก็เกิดจันทลักษณะ จะเดินเหินไปตี้ไหน ก็คนตังหลายก็เลยขนานนามจื้อว่านางจันทปทุมา เฮาก็ถ้าจะเกยได้ยินในธรรมกะ จันทปทุมาวดี นะ ฝ่ายลูกบ่าวของเศรษฐี เมื่อชำระร่างก๋ายแล้วก็ถือเอาถุงเงิน 1,000 ประกาศ ใผมีความต้องก๋านเงินกี่ปหาปณะ ก็ปากั๋นมาฮับเอา ยืนแจกเงิน กหาปณะ 1,000 ก็ยังมีคนมาเอาแถมตลอด ก็ยังมีแหมเหมือนเดิม บ่มีท่าทีว่าจะลดน้อยถอยไป ยิ่งหื้อยิ่งได้ ลูกใป๊ของเศรษฐีก็จะทดลองบุญตั๋วเก่า ถือเอากระบุงข้าวเปลือก ไปนั่งแจกข้าวเปลือก จ๋นเต๋มภาชนะ คนตังหลายตี้มาฮับก็ได้ไป ข้าวเปลือกบ่ได้ลดลงจากกระบุงนั้นเลย ส่วนข้าทาสคนใจ๊ของเศรษฐี ได้เอางัวเทียมแอกทองคำ เจื้อกก็เป๋นทองคำ ถือด้ามปะตั๊กทองคำ สวมปอกทองคำ แล้วก็ขับไถ นะ เอางัวไปไถนา เริ่มไถบ่ากอง เอาง้อนไถ เอาด้ามไถ เอาจ้ำลงไปในนา ฮอยตี้ไถเนี่ย มีเจ็ดฮอยเลย ตังซ้ายมีสาม ตังขวามีสาม ตังก๋างมีนึ่ง ไถนาไป ทำหื้อสามารถไถนาได้เวยในเวลารวดเร็ว ก๋านงานสำเร็จได้เวย คนตังหลายฮู้ข่าวต่างก็หลั่งไหลมาฮับเงินฮับทอง แล้วก็เมล็ดพันธุ์จากครอบครัวเศรษฐีบ่ขาดสาย อันนี้เป๋นผลบุญตี้ได้ทำมาเมื่อ 2,000 กว่าปี๋ เป๋นสิ่งตี้จะว่าเหลือเจื้อก็ แต่มันเป๋นความจริง เพราะผลบุญมันเป๋นอจินไตย เฮาจะไปคาดคิดคำนวณด้วยสติปัญญาหยาบๆ ของเฮามันบ่ได้ ต้องอาศัยปัญญาของนักปราชญ์บัณฑิตถึงจะหันบุญตี้บังเกิดขึ้นด้วยตั๋วเอง ฉะนั้นเฮาตังหลายจะไปประมาทนะ อายุเฮาขนาดนี้ เฮาจะอยู่บนโลกนี้แหมกี่ปี๋ ศรัทธาญาติโยมลองพิจารณาผ่อก่ะ เมื่อเฮามาอาศัยบนโลกนี้ เฮาก็สั่งสมบุญกุศลไป เป๋นบุญเป๋นกุศล เป๋นคุณงามความดี เป๋นบุญเป๋นบารมีติดตั๋วเฮาไปนะ ทั้งภพนี้และภพหน้าเนาะ ป้อออกแม่ออกศรัทธา อ้าว อู้ไปกะ เวลาก็ไล่ก้นมาเนาะ 5 โมงกับ 54 นาทีแล้ว ใผตี้ยังบ่ลุกเตื้อก็ลุกมาเหียเน่อ ตื่นมาเหียเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย นะ ลุกมาก็ทำภาระธุระส่วนตั๋วของแต่ละคนแต่ละท่าน นะ ของใผของมัน นะ แต่ละท่านแต่ละคน ทำไป เปื้อเฮาทำไปแล้ว เฮาก็จะได้บุญกุศลนั้น บุญกุศลก็จะติดตั๋วเฮาไป ทั้งภพนี้และภพหน้าเนาะ ศรัทธาญาติโยม นะ ทำไปเน่อ เยียะไปทำไป อย่าดูหมิ่นบุญกรรมว่าทำน้อย จักบ่ด้อยตามต้องสนองผล แม้ตุ่มน้ำเปิดหงายรับสายชน ยังเต็มล้นด้วยอุทกตี้ตกลง อันนักปราชญ์สั่งสมบ่มบุญบ่อย ทีละน้อยทำไปไม่ไหลหลง ย่อมเต็มล้นด้วยบุญนั่นอย่างมั่นคง บุญย่อมส่งพบสถานวิมานทอง ขอความสุขความเจริญ จงได้เกิดกับศรัทธาญาติโยมท่านทั้งหลาย ทุกคนทุกท่านเนาะ สำหรับวันนี้อาตมาภาพ ได้อู้ได้จ๋า ได้หื้อธรรมะกับศรัทธาญาติโยม ก็หันว่าปอสมควรแก่เวลา ขอนำรายการจากลาป้อแม่ศรัทธาญาติโยมท่านสาธุชนทุกคนทุกท่านไปก่อน ปะกั๋นแถมใหม่ในวันพูก ก็เรื่องราวของเมณฑกะเศรษฐีก็ยังบ่จบเตื้อนะ วันพูกก็มาฟังกั๋นแถมใหม่ เรื่องราวจะเป๋นอย่างใดต่อ ก็ชวนให้ติดตาม วันพูกนี้ วันปุ๊ด เวลาตี 5 เถิง 6 โมง ถ้าวันพฤหัสปอมีเวลา ถ้าบ่ฟั่งบ่หยังล้ำไป ก็จะมาอู้มาจ๋าแหม ก็วันพฤหัสนี่บ่แน่ใจ๋ เพราะว่ามันเป๋นศีลใหญ่เนาะ ในพรรษานี้ก็ตั้งอกตั้งใจ๋เนาะ ตั้งอกตั้งใจ๋ตี้จะประพฤติปฏิบัติข้อวัตรตั๋วเองนะ เหลือเวลาแถมวันเดียว วันพูกวันดาละ จะเข้าพรรษาแล้ว ศรัทธาญาติโยม โวยนะ 3 เดือนเนี่ย บ่ใจ้เหมิน กึ๊ดว่าเฮาผ่านมา 6 เดือนนะ เกิ่งปี๋แล้วอะ ปี๋ 68 มาได้เกิ่งปี๋ละ โวยเหมือนกั๋นเนาะ ศรัทธาญาติโยมเนาะ เวลาปุ๊บปั๊บปุ๊บปั๊บ ลาไปก่อนเน่อ ศรัทธาญาติโยมตังหลาย ปะกั๋นแถมใหม่ในวันพูกนี้ โชคดีมีชัยกู้คนกู้ต้าน ขอความสุขความเจริญจงได้บังเกิดกับทุกคน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทนะสีลิสสะนิจจัง วุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง